কিয়ে আল্লায় যে এক জাগাত মিলাইয়া দিলা। না পাইলাম সুন্দরী দি, না পাইলাম কুন্তা দি। দেখো কি জাত সোফা দিছইন, দেখো। যে সুন্দর সোফা, এই রে, ইটা আমার ধুইয়া পানি খাইতে মন চায়। আমার হউর বাড়ির থাকি আইছে। ও বাতাসির মা, দেখাইরাম আমি, মাইনষর কাছে কইরাম, আমার হউর বাড়ি থাকি দিছইন ওটা। আহ, কি শান্তি আমার। তা হউর বাড়ি থাকি আইছে সোফা, যে সুন্দর। কিতা অইছে? চিল্লা চিল্লা করে এখানে। আমরা লুবি কুনানোর। এ, চিনলে নি তুই কারে কিতা অইছে? কিতা লোভ করছিলি কেন? লোভ নাই নি তে, যৌতুকর কারণে বিয়া করছো, ইটা আমি জানি না নি? লুবি কুনানোর। তুমি যে লুবি, ইখান আমি জানি ভালা রকম। তোমারে বিয়া করাটাও আছলো আমার এক নম্বর ভুল। এই সময় তো পেটে ভাতে পড়িত আছিলে, দেখছি না নি? আমি কিতা ইচ্ছা বিয়া বইছি নি তো? ওই, তোমার বাড়ির কান্দাত তো গিয়া কইছিলাম, খাইরুন লো, যে সুন্দর তুমি গো। কইছো তো। না অইলে আমার আমি কিতা জুড়ে ছিলাম নি? তুমি তো আমারে আনছো, না আনলে আমি আইলাম না। এ, যৌতুক কিতা রে? যৌতুক কাইন্না মাথাত দেইন, যৌতুক কিতা রে? মাইনষর কিতা বিয়া করলে দেইন না নি, ইতা পুরস্কার দেইন না নি? যৌতুক মারস কিতা ইখানো? বালা আফতা কইরাম, তোর বাপ ভাইরে কইস, এক সপ্তার মাঝে আমারে বিদেশ যাইবার লাগি ব্যবস্থা করতা। চুপ থাকো কইলাম। বিদেশ কিতা, বাচ্চা কাচ্চা অই গেছে, এখনো তোমার বিদেশ যাওয়ার শখ রইছে নি? বুড়া অই যাই দেখরায় নি। উনকা বেইমানর বেইমান, এই সময় কইছিল না রে তোর বাপ ভাই আমারে বিদেশ নিতো বিয়ার আগে। চুপ। চুপ থাকো কইলাম, নাইলে অবস্থা খারাপ করিলিমু। কিতা অবস্থা তুই খারাপ করতে? আজকে তোরে আমি ছাড়িতাম, দেখতে নি তুই, দেখতে নি তুই। ছাড়ো, তোমার মতো বেটার আমার কুনু দরকার নাই। সাহস থাকলে অখন ছাড়ো, আমি আর তোমার ঘরো থাকতাম না। ছাড়ো দেখি। তা তুই আমার কিতা পাইলে রে? সাহসর কিতা দেখছস? তুই ক্ষমতা সম্পর্কে জানোস নি আমার? দেখতে নি আমি ছাড়িতাম তোরে। ছাড়ো। দেখতে নি তুই অনে। দেখি। ওই, ওই, কিতা ইয়াল্লা, পারে না, ওই। তুমি এখানে মাথা নাই আমার লাগে কিতা লাগে। ইয়াল্লা। তুই যা করে তাকে বাড়ি আমার। যাই না, আজকে নাকি তুই তালাক। এক তালাক। ইয়াল্লা, ইয়াল্লা, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। 100 তালাক। ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। তোর সাথে গোষ্ঠী তালাক। কই গেছো বেটি? রঙ্গি ভাই। বাড়ি থেকে নেই? মানে আমার কথায় কথায় খালি ছাড়ার কথা কয়। ছাড়ি দিছে না কিতা বেটি তোরে? ইতা কিতা কস? অনকু বাড়ি বা যাইতে কি না কিতা? ওই যে আমি গিয়া আমার বাপর বাড়ি না থাকিয়া আমার লাভ অইতো না। উবা, উবা, মানুষ দুজন ডাকাইয়া আমি নিজে থাকিয়া দেখমু নে, ইটা অনকু যাওয়ার দরকার নাই। আমি তো দেখিয়াই তুই না নি ইটা, কিতার ছাড়লো, বুঝলাম না, জানলাম না, হুট করি তুমি যাওগি, অত অইতো না ইটা। জিনিসটা আমারে বুঝতে দাও, আমার অনো থাকো, আইজ থাকিয়া তোমারে আমি আর দুইজন ডাকাইয়া, করাতালি ভাইরেও ডাকাইমু, ডাকাইয়া জিনিসটা আমি বুঝমু কিতা অইছে। আমি কিতা আমি তো আমরা প্রধান মুরব্বি, তানরে আমরা ডাকাইমু। কথায় কথায় খালি কুটা দেন আমারে, কথায় কথায়। তুমি ইলা যাইও না, আমি ইটা দেখরাম, দেখি আমি তোমারে কইমু না, আমি করাতালিরে বিকালকুর ভিতরে ডাকাইরাম, ইটা ডাকাইয়া সমাধান দিরাম আমি। আচ্ছা রে বাবা, চাচা, দেখো, ওটার কোনো সমাধান দিতে। আচ্ছা, আয় আমার বাড়িতে, যে দেখা যাইবো না, কিতা করা যায়। কিতা বে? কেউ দেখি আইলা না? আমিও আগে আইলাম না কিতা? কিতা বে, তুই অনো নিয়া আইছো নাকি? ও, ও, কিলা বে, আমি নে বউ ছাড়ি দিল, আস্তা গাঁওত মাতামাতি করি। ও, ইটা কইয়া লাভ নাই, হ্যাঁ? মানষে যে সমালোচনা কররা, বুঝছো না কিতা অইছে, আসলে তো বুঝছে না। হ্যাঁ। আচ্ছা, ইটা আইবা তো, হকল আইলে ইটা মাত। আইরা নি, সবাই আইবা, আইবা। সবাই আইবা। আচ্ছা, মাতিছি। আচ্ছা। কোনো আইলো না দেখি। ও, তাইন তো কইলা আইবা, আইবা একটু, আইবা। আর ইটা কিতা শুনি, আস্তা গাঁও উড়ি গেছে, বাজার হাটো বওয়া যায় না। কইয়া লাভ নাই ভাই। ইলা ছাড়ে কিলা বউ? কিতা করবা, মাথা শয়তান ঢুকি গেলে কিচ্ছু করার আছে না, কও চাই। খালি হউর বাড়িত দিলেই তো, হউর বাড়িত কি দিলে, বইন ভাগ্নি গাঁওত কিতা, আমরাও আছে, আমরাও তো দেই বইন ভাগ্নি, ই যে অবস্থা লাগাইলো। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম। কিলা ভাই কাম করলা তুমি? না ভাই সাহেব, ইতা কই না, আগর মতো তো অই গেছে ভাই, যেলা পারইন ইটা সমাধান করিয়া দেউক্কা আপনে। আরে তো অনো আপনে। আচ্ছা, দেখি কিতা বউ। বউ, না বউ। যেলা পারইন ইটা শেষ করিয়া দেউক্কা। আচ্ছা, আইছি দেখি দেন। আইছি, ওটা বইয়া শেষ করিয়া দিন, কিতা করবা? করাতালি ভাই আইউক্কা, আইলে ইটা এক সমাধান অইবো, আশা রাখি। জি অয়, যেলা পারইন ইটা আপনে শেষ করিয়া দেউক্কা। আর ভাই সাহেব, প্লিজ, আপনে আমার গুরুত্ব দিয়া আমার পক্ষখানটা একটু গুরুত্ব দিবা, বুঝছইন নি? তুমি অত চিন্তা করা লাগতো নায়, করাতালি ভাই আউক্কা দেনে, আইলে ইটা শেষ অইবো নে, সমাধান অইবো। আচ্ছা ভাই সাহেব। আপনারা হকল আইছইন নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। বও গো মাই, বও। কিতা গো বইন, কিতা কররায়, ভালা আছইন? জি অয় ভাইসাব, ভালা আছি। কিতা কররায়? আসসালামু আলাইকুম, বরকত আলী ভাই। আইছো নি? অয়, ভালা। ভালা আছি। অউ দিন বা যে একটা কাজ অইছে বা ঘটছে, বউ ছাড়াছাড়ি ইসলাম অইলো একবারে নিকৃষ্ট হালাল যেটা, বুঝছো নি? তো ইটা করা তো আবার ঠিক অইছে না। জি অয়। এ আবার বুঝতেও পারছে, আমরার গেছে আটছে, আইট্টা আমরারে দোলা করছে, তার বউগুতা আবার নিত। এখন কেমনে কিলাখান তারে আবার দেওয়া যায়, কেমনে কিতা করা যায়, ওটা দেখো সবে মিলিয়া। ইটা তো বা শরীয়তর ভিতরে থাকি আমরা করতে অইবো, শরীয়তর বারা গিয়া কুনতা করতা পারতাম না আমরা। কেমনে তার বউ তার গেছে দেওয়া যায়, খরাত আলী ভাই, অউ বিষয়ে আলাপ করউক্কা আপনে। ওবা, ইখানো তো ময় মুরব্বি প্রায় সকলেউ আছো। অখন তারারে আগে জিকা করো, কেমনে কিতা, হে নিতো নি, আর ই মহিলা তাইন যাইতা নি, অখান আগে জিকা করো। আগে তো মত লও, বালা দিকে অনো বউটো পরিষ্কার অউক। অয় বা, ইটা তো জিকার করা উচিত, হকলে মিললে আমরা, ইটা তো বুঝার দরকার আছে। ভাই, দুইজনর মতামত লও আগে, এইন যাইতা নি আর এইন নিতা নি, ওটা আগে আমরা বউটো পরিষ্কার অই। কিতা গো বইন, তুমি যাইতায় নি? জি অয়, যাইতাম। কিতা বা, তুমি নিতায় নি? জি, আমি তো আর রাজি ইটা। অখন এইনও যাইতা, এইনও নিতা, মাঝে একটা বাধা অইছে ছাড়াছাড়ি। আর ই ছাড়াছাড়ির সাক্ষীও ইখানো আছে, আমরা তো পরামপর হুনছি। তো লাম্বা করতাম চাইরাম না, চাইরাম বাট্টি কইরেউ ইটা একটা সমাধান করিলিতাম। ওবা, আমরা যে সিদ্ধান্ত নিমু, ই সিদ্ধান্ত মানবায় নি? জি ভাইসাব, মানমু অবশ্যই। আচ্ছা গো, আমরা যে সিদ্ধান্ত নিমু, ইটা মানবায় নি? জি ভাইসাব, আপনারা যেটা ভালা মনো করবা করউক্কা, আমি মানমু। অখন বা সাইবুর, তুমি মাতো। ইটা তো সব আমরা বইছি। এখন একটা জিনিস ছাড়াছাড়ি অইগেছে, ইটা তো আমরা অখন ইলা দেওয়া ঠিক নায়। ইটা তো এটা আমরা ময় মুরব্বি অকলে বিচার করি আছইন, ইটা তো এটা হিল্লা বিয়া দেওয়া লাগে, আমরা যতটুক জানি। ইটা তো হিল্লা বিয়া দেওয়া লাগবো, আমি যতটুক জানি। আর যেহেতু ছাড়াছাড়ি অইগেছে, বুঝছইন নি? আমি মুখো ধরিও পারছি না, যা চেষ্টা করছি, ছাড়তা না অইরা, বুঝছইন নি কিতা অইছে? আমারে দাংশারি ফালাইয়া তারপরে ছাড়ছইন, বুঝছো নি? ইটা কইতাম, বুঝছো নি? আমি ফুন্ডিয়া গেছি দৌড়িয়া, গিয়া তাইনর মুখো ধরছি জাপটা মারি, তারপরে তাইন আমারে দাংশারি ফালাইয়া পুরা তিনখান কইলিছইন। খালি তিনখান নি, লগে একবারে তার 14 গুষ্টি সহ ওখানো অইছে। ও দিলাইছইন। বাবা, ইটা তো এক আলাপ আলোচনার মাধ্যমে এক সমাধানো যাইতে অইবায়। এরারে তো আর ইরকম দেওয়া যাইতো নায়। ইটারে হিল্লার মাধ্যমে তারপরে তারারে আবার মিলাইয়া দিতে অইবো। এখন ওটা কেমনে কিতা করা যায়, তুমি তাইন একটু সবে মিলে আলাপ আলোচনা করো, আর সময়ও কম, উঠি দিতাম। অয় বা, তুমিও দেখো, আরো তো আছইন এরা হকলে মিলিয়া ইটা দেখো কিতা করা যায়। অয় বা, সবে দেখো ইটা কিতা কিলা করতে। অয় বা, দেখো তুমরা কিতা করতায় ইটা। ও, আমরা তো বা সব বইয়া একখানে কজনে মাতলাম, পরামর্শ করলাম, বুঝলাম, বইলাম। এক কাম করো, ইনো তো আমরার মাঝে মুরব্বি থাকলে করাত আলী ভাই আছইন। তে করাত আলী ভাইর গেছে আমরা এক কাম করি, গছাইলে, করাত আলী ভাই বাদে যেটা আমরা করবা না, করাত আলী ভাইরে গছাইলে আমরা। হিল্লা দিয়া আইলে করাত আলী ভাইরে। দেখো কিতা তুমরার মতামত। করাত আলী ভাইর গেছে দিলে ভালা অইবো। অয় বা, আর তো মানুষ দেখরাম না, একমাত্র করাত আলী ভাইরে ছাড়া তো আর কেউরে দেখরাম না। আমরা করাত আলী ভাইরেউ গছাইলাই না কিতা? অয় বা, দেখো করাত আলী ভাই তাইন তো গছরা নি, রাজি অইলে তো গছলে তো আর তানরে গছাইলিমু নি আমরা। অয় বা, ইটা তো গছতে অইবা, ইটা তো শেষ অইতে অইবো। ও, ইটার সমাধান অইতে অইবো। আচ্ছা, এখন ময় মুরব্বি যেখান কইরা, ময় মুরব্বির কথা তো আর ফালাইতাম পারতাম নায়। হ্যাঁ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ঠিক আছে। ঠিক আছে। এখন হুজুর একজনরে আনমু, ই হিল্লা বিয়া ইটার পরামর্শ তো লইয়া তানরে করাত আলী ভাইর গেছে গছাইতে অইবো ইটা আমরা। এখন করাত আলী ভাই যখন রাজি অইছইন, তো করাত আলী ভাই আমরা গছাইয়া দেই। হুজুরে আমরারে কইবা নে কতদিনর লাগি গছাইয়া দিবা, কতদিনর লাগি না, ইটা তাইন বুঝবা ইনো। আর রাইত আইবা আইজকে। অকল আমরা, অকল আইয়া বই যিমু। ওই আইজকে রাইতে। খরাত আলী ভাই আইবা, তানরেও আমি রাখি দিমু, আমার গেছে তাইন বর্তমানে আছইন, আনলে আমিও লগে লইয়া আইলাম, আর খরাত আলী ভাইরে গছে দিলাম। ওই দেও খরাত আলী ভাই। খরাত আলী ভাই কিতা? ওয়ালাইকুম আসসালাম। কিতা খবর, ভালা নি? এই যে তুমরা সবে মিলিয়া যেনে আমার বউরে গছাইয়া দিলা খরাত আলী ভাইর লগে, হিল্লা বিয়া দিলা। কিন্তু বেটায় তো ছাড়ের না, আমি কিতা করতাম তে আমি? খরাত আলী ভাই তো এলাকার একজন বড় মুরব্বি। তার বাদেও আমি দেখমুনে তার লগে মাতিয়া কিতা করা যায় ইটা। কিতা তুমরা আর অততা বুঝতায়? ই বেটা ছাড়িতো আর আমি আমার বউ আনি দিতাম। হিবেলা দিবার সময় দিলা, তুমরা সবে অয় অয় করিয়া দিলা। তখন তো ছাড়ের না কেনে তে? এখন হে বেটায় বিয়া করলিছে, হে বেটার বউ। এখন আমরা জুরে ছাড়াইলিমু না কিতা গিয়া বেটার কাছে? হে বেটায় না ছাড়লে ইটা? তুমরা এলাকার বিচারি অকল, তুমরা দিলা বিয়া। অখন বেটা ছাড়ের না, আর তুমিও কইরায় বেটার উপরে দি মাতবার কেউ না। বুঝছি রে বা, তুমরা সবতাও বুঝি আর তুমরা কি জাতর বিচারি। তুমরা এর আগে শক্তর বক্ত আর নরমর জম, বুঝছো নি? ইতা সবতাও বুঝি আমরা। আচ্ছা রে বা ভাই, মনে হয় এই কামটা ঠিক করছো না, খুব শীঘ্রই দেখরাম আমরা। তো খরাত আলী ভাই, আর ওটা বউ 4 মাস অই গেল, তা মানষে মাতামাতি করে, তুমি ছাড়ো না কেনে? এই বিয়া করছি, ইগু আমার বউ। ইগু নিয়া তুমরা অত মাথা ব্যথা আইছে কেনে? আমি ছাড়মু কি ছাড়তাম না, ইটা আমার ব্যক্তিগত ব্যাপার। ইটা নিয়া তুমরা অত মাথা ঘামাইরায় কেনে, হ্যাঁ? ও বা, ইটা হিল্লা বিয়া রে বা, বেটিগুতা তুমি ছাড়ি দিও রে বা। এ বেটা, এই বিয়া তো বিয়াউ, হিল্লা বিয়া টিল্লা বিয়া, ইগুরে আমি আক কইরা বিয়া করছি না নি? আমি তো তার যদি অত মায়ার বউ আছিল, তে হে ছাড়ে কেনে? হে অত দুষ পাইলো, আমার ঘরো আইজ অতদিন ধরি এখান দুষ পাইলাম না। দুষ যখন পাইছি না, তে আমি কিওর ছাড়তাম রে? আর তো উঠতে পারতাম না, যাও ইন থাকি। ইগু তো দেখরাম বড় জাগা আর মুরব্বি, ইটা তো বড় নিয়ম আছে, ইটার দরকার নাই রে, অখন যাই গি আমি। অখন এ তো তুমারে নেওয়ার লাগি মানুষর গেছে আটের, এরপরে আটি আটি বিচারও দের, কিতা করা যায় কও চাই? আমি আপনার ঘরো আইয়া যে শান্তি পাইছি, ই শান্তি আমি ইনো পাইছি না। লাগে আমার যাওয়ার খেয়াল অইল না। আপনে অত মায়া করি আমারে শাড়ি দিছইন, চুড়ি দিছইন, গয়না দিছইন, ইতা আমি ইনো পাইছি না। তুমার যদি যাওয়ার ইচ্ছা না থাকে, তে তুমারে আমার গেছ থাকি নেওরা ই এলাকার মাঝে আমি দেখরাম না। আমিও যাইতাম চাইরাম না, আর আমারে কেউ নিতো পারতো না। তুমার আর আমার ভালোবাসা থাকবো, আজীবন অমলিন থাকবো, আমরারে কেউ আলাদা করতে পারবো না।